และในตอนนี้มาฮอดเฮือนแม่ยายเฒ่าบ้านน้องเขยของเฮาเลยจ๋าเว้า ขันเอิ้นโอ้สาย แม่เฒ่ายายไปใส่ออกมานี่เบิ่งก่อนหน้าเป็นหยังขาปล่อยตัน เรื่องโคตรองค์มัวนั่นมันเอาออกมาอย่าง ถือว่าเป็นคนดังบักภิกษุสงฆ์บ่เคยย้าน เป็นคนผ่านซะแล้ว แนวบ่ดีกูแฮ่งชอบ กูบ่มอบให้ด่าปล่อย โอ้โอ้ โอ้โอ้ย มันขายหน้า ผู้พี่มันดอกเด้อแฟน โอ้ย โอ้ย แฟนหมอลำ โอ้ย โอ้ย มันคือเป็นซีรีส์อยู่จังซี่ มันมีคนอยู่บ่ล่ะเดี๋ยวนี้แม่ ยายบัวสี ยายบัวสี อีบัวสี มันเป็นหมาตัวใดมาหาเอิ้นคนนี่ เดี๋ยว เอิ้นกูอีอีคือไง หม่องนี่เขาตัดหม่องนี้ออกเด้อ ตัดหม่องว่า บ่ คือเจ้าตัวนี้ คือเจ้าหม่องนี้ตอบได้ แต่ว่าให้ตัดออกว่า มึงอย่ามาอีอีเด้ กูรุ่นแม่มึงเนี่ย คือตัดหม่องนี้ออก มึงคือสิมาอีอีบ้าอันนี้แท้ มึงเบิ่งอยู่บ่ว่าอายุกูหลายปานใดแล้ว ห่ามึง บักกูมีมารยาท บักกูมีคุณสมบัติของกูดี ด่าไปจังซั่น แต่ว่าใส่อารมณ์จักหน่อย เดี๋ยวก่อนนะ คิดก่อน ลำก่อน